చూస్ కంట్రీ డిలైట్, లివ్ బెటర్. ఇప్పుడే కంట్రీ డిలైట్ యాప్ ని డౌన్లోడ్ చేసుకోండి. రాజన్న సిరిసిల్ల జిల్లా ఇల్లంతకుంట మండలం గొల్లపల్లిలో విషాదం చోటు చేసుకుంది. నిన్న జిల్లా వ్యాప్తంగా ఉరుముల మెరుపులతో కూడిన భారీ వర్షం కురిసింది. ఈ నేపథ్యంలో గొర్రెలు కాస్తున్న లక్ష్మణ్ అనే యువకుడిపై పిడుగు పట్టడంతో అతను అక్కడికక్కడే మృతి చెందాడు. మరోపక్క అదే సమయంలో లక్ష్మణ్ కు కూతవేటు దూరంలో గొర్రెలు మేపుతున్న మరో వ్యక్తికి స్వల్ప గాయాలయ్యాయి. గొల్లపల్లికి చెందిన దాసరి లక్ష్మణ్ గొర్రెలు మేపేందుకు రేపాక గ్రామ శివారుకు తీసుకెళ్లాడు. కొద్దిసేపటికే ఉరుముల మెరుపులతో కూడిన భారీ వర్షం కురిసింది. దీంతో లక్ష్మణ్ చెట్టు కిందకు వెళ్లాడు. ఆ సమయంలో పిడుగు పట్టడంతో లక్ష్మణ్ అక్కడికక్కడే మృతి చెందాడు. గొర్రెలు మేపి ఇంటికి వస్తాడనుకున్న కొడుకు ఇక లేడు అని తెలిసి తల్లిదండ్రులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. ఇక మరోపక్క జగిత్యాల జిల్లా మల్యాల మండలంలో తాటిపల్లి గ్రామంలో ఎస్సీ కాలనీకి చెందిన సుమలత ఇంటి సమీపంలో భారీ శబ్దంతో పిడుగుపడ్డంతో విద్యుత్ మీటర్ కాలిపోయింది. ఇంటి లోపల గోడలు పెచ్చులు ఊడిపోయాయి. విద్యుత్ పైపులు కాలిపోయి స్విచ్ బోర్డు పగిలిపోయింది. ఇంట్లో ఉన్న సుమలత చేతిపై మెరుపులు పడ్డంతో గాయాలయ్యాయి. ఆమె కూతురు ఆరాధ్య, కుమారుడు ఫ్రాన్సిస్ స్వల్పంగా గాయపడ్డారు. ఇక అదే జిల్లాలోని గంగాధర మండలంలోని కాసారం గ్రామంలో పిడుగుపాటుకు పాడగేద మృతి చెందింది. పెద్దిపల్లి తిరుపతి గేదెను పొలం వద్ద కట్టివేయగా మంగళవారం సాయంత్రం పిడుగుపడి మృతి చెందింది. చలిపిడి ద్వారా కింద పడ్డా.